문양 박주택 토요일 속으로 걸어오네 벚꽃 피는 봄날이었네 마음이 도굴대는 봄날이었네 바람은 사랑에게서 불어오는 것이라고 아름다운 눈에서 불어오는 것이라고 꽃까지는 흔들고 모든 노래들이 펄럭일 때 바람들 고요에 들어 고요에 상속을 기다리네 이렇게 흰 꽃잎 들여다보는데 마음은 피고 물은 흐르는데 고소한 기름 냄새 풍기는 봄날 바야흐로 빛을 배워 눈 열리는 봄날 놓친 것들이 돌아오는 길목 안내견 한 마리 눈을 끔뻑거리며 성자처럼 흰 옷을 펄럭거리며 꽃잎 속을 걸어오시네 사람들 다친 마음을 오르만지며 횡단보도 걸어오시네 흰 옷을 펄럭하며 꽃잎 속을 걸어오시네 한참을 클릭해보는 길목이 흰 옷을 펄럭하며 꽃잎 속의 속도 가치고 물을 펄럭합니다 있으니 안심으로 길목이 흰 옷을 펄럭하며 꽃잎 속성은